ดีใจอยู่บ่คำหล้า ดีใจ ได้มีพ่อมีแม่บาดนี้ ฮะ โดย เบิ่งได้ ตั้งอกตั้งใจได้ เฮ็ดให้สมกับเพิ่น ได้อยากมีเนาะ ฮักเพิ่นแพงได้ อันนี้กะ โดย บ่ได้แม่นพ่อแม่นแม่แท้ๆ เพิ่นก็ยังเฮ็ดนำขมุกขมุมส่ำนี้ ย้อนความเพิ่นฮักเพิ่นแพงได้ ดำนากับข้าวมา คำหล้าต้องเป็นคนฮู้ผู้ดี สมว่าให้เพิ่นฮักเพิ่นแพงได้เด้อ โดย บ่ให้ลืมบุญลืมคุณเพิ่น สมกับอันเพิ่นเฮ็ด ดำนาแล้วตอนแลงกับข้าวมาจูดนะ เพิ่นแปนกับข้างบ่แดง เอ้ย ก็ไผจูดก็นั่น เสร็จบ่แดงบาดนี้ ป้าอยู่เพิ่นฮือ บัดอยากได้ลูกได้เมียก็ได้มีพ่อมีแม่แล้วได้บาดนี้ มีแต่ตั้งมุกตั้งใจหาเงินได้บัดแล ผู้ที่สองมันตุสิทธิ์มา เป็นเจ้าโคตรให้บ่ยากดอก พาไปขอให้ เจ้าโคตรพาไปขอ คือเรื่องไปอยากได้เมียก็ให้จบ สมเฮาอยากได้แหละเนาะ สมอยากได้เลย ต้องจบเจือได้เอาเมียไปแล้วก็ให้เพิ่นชาแต่แนวดีนำเฮา ธรรมดา เป็นห่วงแต่แนวเดียวนะ นำโตเดี๋ยวนี้นะ แนวอื่นบ่เป็นห่วงดอก ลูกมันบัดนี้ เป็นห่วงก็เป็นห่วงอยู่ เฮาต้องมีสติ มีหยังก็ได้ ใครแต่ว่ามีพ่อ กราบทักทายสบายดีพี่น้อง สบายดีแล้วก็สวัสดีพ่อๆ แม่ๆ เอฟซี เบิดสุขุสุคนเด้อพี่น้องเด้อ เบิดสุหม่องสุบ่อน บ่ว่าอยู่ใกล้อยู่ไกล อยู่ฝั่งไทยฝั่งลาว และอยู่ต่างประเทศทุกคนเลยเนาะ ก็ยินดีต้อนรับทุกคนทุกท่านพี่น้องเอ้ย โอ้ ดูคอพดเนาะ เข้าสู่ช่องยูทูบตุสิทธิ์ปันสุขพี่น้องเอ้ย โดยพี่น้องพอๆ กันเนาะ คือว่าตอนนี้ตุสิทธิ์จะสิพาทุกคนมาอัปเดตเบิ่งเนาะ การเฮ็ดห้องน้ำเนาะ ของทีมงานลุงแก้วกับลูกๆ เพิ่นว่าไปฮอดขั้นตอนใดแล้ว ตอนนี้ก็มากับบ่าวเวียงพี่น้องเอ้ยเนาะ มาอัปเดตกับบ่าวเวียง ส่วนทีมงานนี่ยังบ่เห็นไผเข้ามาเด้อพี่น้องเด้อ ไป เดี๋ยวตุสิทธิ์สิพาไปเบิ่งไปชมนำกัน พี่น้องเอ้ยเนาะ ไป พุ้นละ ไปทุกคนเอ้ยเนาะ โตแดดซ้ำ พิลึกกะลี อันนี้แดด ตอนนี้ก็สบายดีเด้อเบิดทุกคนเด้อ สบายดี สบายดี เพิ่นกำลังขุดขุมพี่น้องเอ้ยเนาะ ขุดขุมเฮ็ดหม่องให้จิรออยู่ แม่นบ่ บ่าวเวียง แม่น ฮะ แม่นบ่น้องโชค บ่แม่นแล้วบัดนี้ ไปตลกตรงนู้นไปดิ สบายดีครับล่ะ สบายดี เจ้าของห้องน้ำ บ่แม่นได้ห้องน้ำใหม่เลย สิเที่ยวเข้าแต่ห้องน้ำ บ่ได้เฮ้ย ปวดมันมือ ได้ห้องน้ำใหม่เด้ จืด เนาะ เอาให้ปล่อยให้ทั้งเพิ่น ซุมเพิ่นอันพากันเฮ็ดห้องน้ำ เดี๋ยวตุสิทธิ์สิพาทุกคนมาเบิ่งทางลุงเสิร์ชเพิ่นเฮ็ดอยู่แต่งกินเด้พี่น้องเอ้ย ลุงเสิร์ชนี่เราก็ดีอีหลีเด้ ทั้งผัวทั้งเมียพี่น้องเอ้ย มาเฮ็ดนำคำหล้าส่ำลูก ฮักแพงส่ำลูกแท้ๆ กะมุกกะมุม มาเฮ็ดอยู่เฮ็ดกินให้ มาเฝ้ามาแงน สบายดีเด้อ สบายดี สบายดี ลุงเสิร์ชเนาะ เบิ่งพี่น้องเอ้ยเนาะ คำหล้า คือบ่เฮ็ดกิน คือให้พ่อเฮ็ด พ่ออยากเฮ็ดบ่ ตักน้ำ มอบให้คำหล้าอันตักน้ำบ่ โอ้ เพิ่นตักน้ำ ตักน้ำเขาเทปูน ช่วยเวียกตัวนั้นเนาะ เออ เบิ่งพ่อคำหล้าเราได้หยังกินอันนี้พี่น้อง โอ้ หัวใจ ได้หัวใจอีกแล้ว ไปซื้อเอาอยู่นำกลางบ้านบ่อันนี้นะ แม่นแหละ คือว่าไปคราวเดียวหนึ่ง ในห้างกลางบ้าน ขายอยู่ ยังมีขายเนาะ อยู่ในบ้านนี่เนาะ ดังไฟนึ่งข้าวได้นะ นึ่งแล้วบ่ พี่น้องเนาะ สามสี่มื้อมันมานี่ ดำนา ดำนา แล้วบ่บัดนี้ เออ แล้ว แลงว่านี่ เออ ไปเฮ็ดนาเขาน่ะบ่ เออ ป้าเฉิดเพิ่นอยู่ เพิ่นเฝ้าหลานบ่ อยู่เถียง จิหน่อยลงมาว่ะ กินข้าวก่อนว่ะ ยังเก่งไว้ หักแล้ว แล้วเบิดแล้วกะ คนน้อยกะ เราก็อยู่กับแม่เรานะเนาะ เออ แม่นแหละ โอ้ย ข่อยละว่ามดแดงมาใส่ ฮุบมาใส่อันนี้บ่ มาใส่อันนี้เนาะ น่ะ พี่น้องเอ้ยเนาะ ควันกุ้มๆ เอาน้ำมายังบัดนี้ ว่าสิใส่น้ำเย็น มานั่งลงนี่เด้อ สิถาม นั่งลงใกล้ๆ พ่อเนี่ย เบิ่งแน่พี่น้องเอ้ยเนาะ คำหล้า ดีใจอยู่บ่คำหล้า ดีใจ ได้มีพ่อมีแม่บาดนี้ ฮะ โดย เบิ่งได้ ตั้งมกตั้งใจได้ เฮ็ดให้สมกับเพิ่น ได้อยากมีเนาะ ฮักเพิ่นแพงได้ อันนี้กะ โดย บ่ได้แม่นพ่อแม่นแม่แท้ๆ เพิ่นก็ยังเฮ็ดนำขมุกขมุมส่ำนี้ ย้อนความเพิ่นฮักเพิ่นแพงได้ ดำนากับข้าวมา คำหล้าต้องเป็นคนฮู้ผู้ดี สมว่าให้เพิ่นฮักเพิ่นแพงได้เด้อ โดย บ่ให้ลืมบุญลืมคุณเพิ่น สมกับอันเพิ่นเฮ็ด ดำนาแล้วตอนแลงก็ฟ้าวมาจูดนะ เพิ่นแปนกับข้าหางมดแดง เอ้ย ก็ไผจูดก่อนนั่น เสร็จมดแดงบาดนี้ ไปอยู่เพิ่นเฮ้ย บัดนี้อยากได้ลูกได้เมียก็ได้มีพ่อมีแม่แล้วได้บาดนี้ มีแต่ตั้งมกตั้งใจหาเงินได้บัดแล ผู้ที่สองแม่นตู้ซิดมา เป็นเจ้าโคตรให้บ่ยากดอก พาไปขอให้ เจ้าโคตรพาไปขอ คือเรื่องไปอยากได้เมียก็ให้จบ สมเฮาอยากได้แหละเนาะ สมอยากได้เลย ต้องจบเจือได้เอาเมียไปแล้วก็ให้เพิ่นชาแต่แนวดีนำเฮา ธรรมดา เป็นห่วงแต่แนวเดียวนะ นำโตเดี๋ยวนี้นะ แนวอื่นบ่เป็นห่วงดอก ลูกมันบัดนี้ เป็นห่วงก็เป็นห่วงอยู่ เฮาต้องมีสติ มีหยังก็ได้ ใครแต่ว่ามีพ่อผู้ใหญ่เราคอยบอกคอยเตือนกล่าวเอาเนี่ยพี่น้องเอ้ย ฮู้ข่าวได้บ่ พอฮู้ข่าวแน่ได้บ่ ฮู้ข่าวนำเพิ่นแล้ว เพิ่นแจ้งการมื้อนั้นแล้ว เรื่องหยัง รถไถได้ เออ รอจักเดือนหนึ่งว่ะ เออ นี่เฮ็ดเอาได้เฮ้ยว่ะ เอาสุกอยู่ให้เฮามีหยังเฮ็ดเอาได้ว่ะ ขึ้นอยู่กับโตเองแน่เนาะ อยู่กับตัวเองนะ ได้บ่ได้เนาะ ตัวเองเนาะ เออ ช่ำว่าโตเป็นคนบ่ดีผัดสิให้อ้ายย่องว่าเป็นคนดีแต่ตั๋วเอาเงิน ช่ำว่าเฮาตั๋วเอาเงินนำผู้ใหญ่แหละ อ้ายก็เฮ็ดบ่ได้ บ่ได้แล้วนั่น เด้อ โดย เฮาก็อีตนผู้ใหญ่เด้อ เพิ่นบ่ได้ได้มาละล่างเงินเพิ่นก็เนาะ เพิ่นสุกอยู่ให้เฮาเนาะ แม่น สมใจอยากได้ มีดินเพิ่นก็ซื้อให้ เฮาได้เพิ่น รถบาดนี้เนาะ เออ จะว่ารถไถ ราคาห้าหกหมื่น ผู้ใดคำหล้าเอ้ย ได้รถนี่ก็ช่ำมาหากิน เออ ไถนาซอยพ่อยามไฮ่ยามนาแฮงทันได้สองคันเนาะ เออ ตวดตวดคาเดียว เอามากิน เฮ็ดละ ข้าวน้ำก็ได้ กุ้มอยู่ดอก ช่ำสองคนพ่อลูกติ บ่ได้กินอยู่ดอก แฮมอยากค้านเด้ เออ ต้องตั้งใจเด้คำหล้าเอ้ย รอสิรอคือตาขี้ค้านมันบ่ได้ เด้อ เฮ็ดบ่ได้ติ เป็นสินอนอยู่ลาดอะติ พี่น้องเอ้ยเนาะ เอ้ย แม่เราฮู้เด้อบ่ แม่เชื่อเราฮู้เด้ ยัง เว้าสู่เราฟังเด้ ยัง เราแฮงสิดีใจเด้ บัดนี้เฮาได้รถไถ เฮาอยากไปหารับจ้างก็ได้เนาะ ไปได้ ลุงเนาะ ยามแล้งยามหยัง ยามแล้งเฮาขี่ไปตัดอ้อยตัดหยังก็ โอ้ย ทำสิไป ห่าน มีทางเฮ็ดคือกันทางพี่อะ มีทางพี่มี รับจ้างไปแก่อ้อยให้เขาบ่ ไป เฮาไปนอนตัดอ้อยเนี่ย เฮามีรถ เออ หาได้เปรียบเลยเด้ ไปนอนก็นอนเฮือนรถไถ อยู่ง่ายนะรถไถ เอาน้ำถือไป ลูกก็เอาไปนำติ ไปนำ หรือว่าคำมันใหญ่กะ มึง เราฮู้จักความก็อยู่นำป้านำเอื้อยก็ได้ ได้ ไปกับพ่อกับอัน ติดแล้วบัดนี้ก็ยังบ่เห็นก็ยังหา ยามแล้งชุมเจ้าไปบ่ยามแล้ง ไป มา พากันเอารถไถเดี๋ยวไปตัดอ้อยบ่ ตัดอ้อยเนี่ยยามแล้ง ไปอยู่บ่ตัวกะ ไปอยู่ เออ สั่นหนาวอยู่ มันหักยาก ตมภูแล้ว ยากลูกนี่ติ ยาก อดเอา อดเอา เจ้าน้อยหมอน้อยนั่นใหญ่กะให้มัน ใหญ่ไป คันว่าซ่ำนี้นี่สิจักความได้ซ่ำเนาะ เออ ซ่ำนี้ป้าได้แล้ว เขาบอกให้อยู่ก็อยู่ ตอนนี้ยังติดพ่ออยู่ ยังปะบ่ได้เด้ ไปตัดอ้อยยังมื้อใดมันให้ลงแล้วก็ลง มื้อใดมันบ่ให้ลงก็แล้ว เด็กน้อย เอา เป็นกำลังใจได้ ให้ได้คำละเอ้ย โดย ให้สมกับชุมอ้าย และกับผู้หลักผู้ใหญ่ และเพิ่นว่า ลาวต้มเจืออยู่ดอกพี่น้อง ดุอยู่คำละน่ะ โอ้ ไผเฮ็ด พังเบิ่งเดือนหนึ่ง โดย เดือนหนึ่งกับคำตอบจากอ้ายนี่แหละ เบิ่ง ยัง 26 มื้อบ่ กวดเบิ่ง ผ่านนับเอง กับขึ้นอยู่กับพ่อเสิร์ชกับแม่เสิร์ชนำได้พี่น้องเอ้ย คันว่าลาวว่า โอ้ บ่ซื้อให้ก็อย่าดอก ตุสิทธิ์เอ้ยว่า บอกผู้ใหญ่ซะ บ่คือแหละ มาช่วงนี้อยากลงจงจอยขี้คร้านไปแหละ นอนก็ตื่นสวยตื่นสาย บ่อยากเฮ็ดหยังเลย ต่อให้อ้ายว่าก็นั่นก็บ่ได้ได้ อ้ายก็ได้ สำคัญ ตื่นมาเฮ็ดเวียก เนาะ เวียกหาเนาะ วางคุบจูดบ่อยู่จูด อ้ายสินอนคือตาขี้คร้านบ่ได้ติ คนกับคนดุเนาะ ให้หมู่มาเฮ็ดกินเนาะ เอา ขอบใจ เอา คำลาไป ไปเบิ่งดูเป็นหยังอันน่ะ คือบึ้นๆ เข้าอีกเลย อยู่เฮือนรถไถ กำลังช่อเนาะลุงเนาะ โอ้ กำลังช่อได้ส่ำนี้พี่น้องเอ้ย จักสิว่าจั่งใด อีก หากแต่ว่าเพิ่นก็แพงคือลูกคือหลานอีหลีนี่แหละพี่น้อง บางเทื่อลูกคำหล้าน่ะให้ก็บ่ได้แบบว่ามีท่าทีว่าเพิ่นก็อันรังเกียจหรือว่าฮ้ายหรือว่าหยังก็บ่เด้ โอ้ย เอาทำเอาไปจัง โยเอาเพิ่นน่ะติ ย่านไปผิดมัน ของมันน้อย เนาะ ทีแรกพี่น้องเอ้ยเนาะ บุญคนดีแหละ เจอคนดีแหละก็มันก็ม่วน ซอยก็ม่วน ก็ม่วน ก็เฮ็ดหยังก็นั่นมีความสุขพี่น้องเอ้ยเนาะ ยังกินครับ หัวใจ หัวใจ บ่ แกงหน่อไม้ แกงหน่อไม้เนาะ เห็นอยู่ก็ถามเจ้าน่ะ ของหัวใจบ่เวียงเอ้ย หัวใจหมู แม่น น่ะ กำลังเว้าพื้น บอกข่าวดี อันพ่อเพิ่นฮู้แล้วบ่ว่าเรื่องรถไถ เพิ่นว่าลูกชายเพิ่นบอกแล้วว่า อ๋อ บอกแน่ว่า นั่นแหละ ว่าเห็น แต่ก็รู้มันเอาในใดเฮาก็ได้ว่า เห็นเพิ่นสิให้เฮาขี้คร้านก็บ่ได้เด้ ทางผู้หลักผู้ใหญ่เพิ่นช่วยได้เนาะ ต้องเพิ่นนักเหลียวเบิ่งตัวเอง เอาหน้าดินของเฮา เพิ่นซื้อให้แล้ว เฮาอนามัยเอา มีการเปลี่ยนแปลงเนาะ เปลี่ยนเอา เฮ็ดหัวเฮ็ดคังนำ ไม้ตอกมันก็บ่อึดทางนี้เนาะ เดี๋ยวนี้เนาะ มันยังหลายอยู่ได้บ่เวียงเอ้ย หลายอยู่ เฮาแนมเบิ่งดอนไม้ดอนหยังนะ ได้รถได้หยัง สิพาไปแก่เอาอยู่พุ้น ลักหัว แก่เอามา อยู่ดงบ่ อยู่ดง มันมีดง บ่อนที่ว่าบ่มีเจ้าของเนาะ มี ขอนำ เฮาขอเอา ขอเอา แต่เขาก็บ่ขี้ถี่เนาะ พอได้นะ ยังแบบ พอได้อยู่ เว้ากันพอได้อยู่เนาะ เห็นบ่ เฮามีก็เฮาให้เพิ่นเนาะ มีก็ดินบ้านตัวเองเนี่ย คำบ้านอื่นอยู่เอาบ่ได้คือกัน นั่นแหละ จังว่าสมมุติว่าเฮามีเงินมีหยังก็ให้เพิ่นจักเล็กจักน้อยก็ สี่ห้า แบบ 50 ต่างคอนะ ได้ ได้อยู่ เพิ่นสิตั้งเสาเลย ฮะ เพิ่นสิตั้งเสาเลยเด้นะ เสาสิเทแล้ว เนาะ เบิ่ง ไปเบิ่งก่อนเด้อซะเด้อ เบิ่ง โอ้ เอ้า บ่ได้เทตีนไว้บ่อันนี้ ตั้งเลยบ่ บ่ได้เทตีนไว้ติ ตั้งเลยเทเลยบ่ บ่ได้เทไว้คืออันนั้นเนาะ ก็หลายคนอยู่กับกูกางไปเอาเป็นอันแผนกปูน โอ้ย คนยังบ่หลายเลย อ๋อ อยู่ อยู่ เดี๋ยวมันล้มเทื่อมันบ่อยู่ มันล้ม มันล้มหูจักก็ มันล้มหูจักก็ ล้มไม่ได้ตีนมันก็มี แต่แปะไปเลยเนาะ แล้วผมมันใส่กับเตี้ยกับเตี้ยกิน มันล้มบ่อยู่แล้วเนาะ มันล้มเนาะ เนาะ โอ้ย เบาๆ นี่กินเนาะ เมียเราเอาลง เมียเราเอาลงแต่รถเมื่อผู้เดียวแล้ว เบิ่งหัวเจ้าก็ลากเมา มื้อนั้นก็เห็นแต่เจิดแบกผู้เดียวเรา เนาะ เบิ่งเขตเรามีสำขาเฮา แต่ละคนก็เบิ่งกว่าต้องเฮ็ดเวียกหาเฮ็ดเวียกเบิด เบิ่งลูกสาวแล้วเด้ เราคำหลายังเบิ่ง เบิ่งลูกสาว บ่ได้เบิ่งหยังนะ เบิ่งลูกสาวนะ อยากได้ผู้สาวเวียดบ่ มักผู้สาวเวียดบ่ นี่ได้คำเฮ็ดเวียกรู้เราว่าอยู่ซื่อๆ ฮอดรถจักรให้ผู้ก็สิไปเฮ็ดเวียกนำเรา เราก็บ่ทันได้ว่าว่าจะเอาเฮ็ดลูกเขยแล้วเนาะ เออ เราเบิ่งก่อนเลย เราก็เบิ่งก่อนเลย ลองผ่าน ต้องเฮ็ดเวียกจนบ่ฮู้จักตายไปพุ้นใดคำลาเอ้ย เวียดซ้ำ เฮ็ดเป็นตาขี้ข้านแล้ว ข้อยไปมื้อเดียวก็อย่าเลย เจ้าก็เคยไปบ่ แต่ไปแล้วแต่ไป เขาเก่ง เขาเก่ง ข้อยไปลอง บ่ได้บ่ มันสิอดบ่ได้บ่จังยา เข้าแปดเลิกแปด มันสิอดบ่ได้ ขึ้นมักแฮง ขาเฮาก็กล้วยนี่ เราเฮ็ดให้เบื่อ บ่าวคำหล้าบ่ได้เบิ่งเสาแล้ว เราเบิ่งลูกสาว ลูกสาวเราได้เอาเสาลงมื้อน่ะ อ๋อ มื้อนั้นได้ ลูกสาวเราอ้วน มึงนี่พี่น้องเอ้ยเนาะ ตัวซอยกัน มี เฮาตั้งนี่ก็แล้วก็อันนั้นเนาะ ระวังเด้อ ตั้งไว้ ตั้งไว้ อย่าให้รถมันนอนเด้อ เบิ่งได้ เห็นแล้ว โอ้ย ปวดขา บัดไปอยู่แล้วหั่นสบายได้ ให้กำลาเอ้ย ค่อยไปได้มีตีนมีมือนำเวียดได้ ขึ้นกับความดีเฮานะ รถไถเขาก็ได้นำเวียดได้ ค่อย ขึ้นกับความดุเฮานี่แหละเนาะ ความดุความดีเฮานี่แหละ อยู่ไสก็ได้ คันนี้เฮา อยู่ไสก็ได้เนาะ คำดุเนาะ คำค้านอยู่ไสก็ เฮ็ดอะไร คือคนขี้เกียจอยู่ไหนก็สบายบ่ แม่นนะ คนขยันอยู่ไหนก็ลำบากว่ะ เดี๋ยวนี้ ขี้เกียจตอนนี้ สบายตอนนี้ เฮ็ดทางรถไฟอยู่เดี๋ยวนี้ เฒ่าแก่ข่อยนะ แม่เอ้ย เจ้าอยู่ผู้เดียวแล้วบ่ ผู้เดียวแล้วบ่หัว สามเลยบ่นี่ บ่ได้บ่ บาดนี่ ไปนะ ไปนะแม่ กำลัง น้ำมาคำละเฮาสองคน หักได้เหล็กจับเหล็ก หัก หัววิ่งได้ หัวมันบิน ก็บอกหลานเฮงดีเนาะ ท่านเราบ่ชวนเจ้าเลย เตียงเตี้ยเรา กันเราบ่จะได้มีเวียดแล้วบ่ เขาว่าเวลาหัว จักว่าตัวเองไปจักแหละ ว่าแต่ลาวสิ เอ้ย ไปเบิ่งเห็นว่าจนบ่อยากไป มันอยากได้ ย่านหลงฮักติ แม่นบ่ อย่าผู้เจ้าหาบใจบ่ได้นะ เจ้าไปอยู่นำลาวจักปีหนึ่งเจ้าก็ม่วนแล้วแหละ ทีแรกก็อยู่เนาะ โอ้ ทีแรกเวียดจีน โอ้โห มันทดลองเลย เอาจริงๆ แท้ๆ เลย ดูอยู่ผ่านไปผ่านไป บ่ว่าเวียดบ่ว่าลาวแล้ว แม่น ลาวก็คือกันนั่นแล้ว ลาวไทยเนาะ คำผู้ใดเฮ็ดเวียกบ่คักแน่เพิ่นก็บ่เอาคือกันได้บ่ จังหวะไทยข่อยไปได้จักเดือน 4 เดือนไปไทย ไทยบางคนก็ ไปอยู่ เฮ็ดจน ยังบ่ฮู้เหตุผล เอาแม่ คนเด้อ เลยบ่ได้ คนบ่ คน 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 คันสิตีบ่สิละเล่นนี้ บ่ ตัวเชิญไปแล้ว ไปรถ คำลากับมัดอัน มัดสายอันนะพี่น้อง เฮง เฮง เบิ่งเด้อเสาหนึ่งเงี่ยงก็ได้บ่ เบิ่งเสาเด้อ ตีนมันบ่ได้อันเทไว้ได้ เออ ใครเด้อ โย คันข่อยบ่ไปอยู่นำเวียด ยังบ่วิจิตรต่อเหล้าปานนี้แหละ คำลาเอ้ย ข่อยเอาสร้างส่งขึ้นจากตูบเวียดได้ เวียดได้เป็นคนเอาหนีจากตูบต่อเหล้า เพิ่นมัดสายอันใส่ตะปูพี่น้อง โอ้ ได้ใจมันแน่นี่ โอ้ย มันจวดจวดเลยได้ คันจุสิทธิ์เรายังไปเฮียนมาจากเวียดคือกัน เราว่า ว่า เราจะเฮียนจักปีอยู่ จะเฮียนมาจากเวียด 5 ปี นี่ เจ้าอยู่ว่า บ่ได้หยังเลย ฮะ บ่ได้หยัง คือว่าเว้าเป็นอยู่นะ เป็นอยู่บ่ เป็นอยู่ เออ ว่าได้กินข้าว กินข้าวนี่ บ่จักว่ะ กินข้าว เป็นได้เอาเห็นเรา เราเว้าอยู่ จะโดยบ่ บ่แม่น แม่นบ่ลุงแก้ว จะโดยได้กินข้าว แม่น แม่นอยู่ดอก อันเกิม อันเกิม กินน้ำ ดื่มน้ำ อวงเนื้อก ฮะ ไปลิ้น ไปลิ้นใช้ลุง ภาษาเวียดไปลิ้นเนาะ ดีเจย ดีเจยสวรรค์ ยุให้กันเว้าชื่อนะ อันนี้ลุงแก้ว เกิม กินข้าวไปลิ้นบ่ ไปเอ้ย เจ้าเห็นบ่ เห็นแม่เวียดมากว่าง่วงเนี่ย ไปเมืองสวรรค์เหรอวะ หมู่ที่เป็นไว้เป็นพวกเราเทิงนี่ หงเนื้อ หงเนื้อกินน้ำ กินน้ำ ไปไป นี่บ่ ใส่อีกรอบนึงบ่ ย่างๆ ก็เลย สิบ่เหลือบ่ ย่างไปเลย ใส่เต็ม ไปเลย ผมแน่นไปเลย ใส่มันเต็มน่ะ มันบวมเด้ ปิดหน้ามาดูลุง ถ่ายรูปอันนี้ อ้าว ลุย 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 ลุยยาวๆ เลยงานนี่ เปิดลูกสาวจัง เดี๋ยวจอง อยู่เด้อ ข้อยซื้อจอง ถือจองมานำ บ่คันเด้อ คำว่าเป็นไปได้นี่ ผ้ายา ผ้าตังสีดำของคำหล้ามีน่ะ ชุเจ้าหาเอาหลักสี่หลักน่ะมาครึ่งน่ะ นี่เฮ็ดนี่มันก็บ่แดด มุงโลด ข้อยสิมุงก่อนนะ เออ สิมุงหลังคาก่อน อ๋อ เดี๋ยวๆๆ ไปลูกนึง มันจังแดดกว่า มันแดดถือแน่จังน้อย งัด งัด เลย กำลังอันนั้น มันยากดอก มันคนมันพอแล้วก็ลูกก่อน เซียนก่อน ให้เซียนก่อน โอเค พี่น้องเอ้ย สำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปลงเพียงส่ำนี้ ฝากเพื่อนพี่น้องติดตามเป็นกำลังใจให้แหน่เด้อพี่น้องเอ้ยเนาะ การสร้างห้องน้ำของคำหล้าพี่น้องเอ้ยเนาะ เอา ขอกำลังใจทุกคนแหน่เด้อ เฮ็ดเวียกตากแดดพี่น้องเอ้ย แดดซ้ำ สำบายดีพี่น้อง สำบายดี